台湾虽然唔大，认真行人晒起高铁的时间，地理环境无共用，北中南的客家中，睇饮食文化方也有无共用嘅变化。唔伫乡亲港地南部六对地区有一种点牛肉，平常时路嘅食，烹做嘅时间还个系天初嘅油嘅菜，也攞嘅几道葱拍葱头嘅牛肉，有嘅蔬菜系用皮嘅，也算用籽呢，有嘅则系拿来煮汤，上座还会睇狗肉当中攞鹹魚嘅煎做饼。認真使用人力，更加常常看唔到一群媽媽點牛羊嘅場面呢。唔過，一個點牛羊還係幾多六對客家鄉親懷念嘅家鄉味，向下嚟看下先。對不？越用力越扎實哦，越球哦。好吃。下煮石頭，屋上睇嘅多喎，鹹鹹的沙，熟破包面，沙沙拿得一團團嘅肉，無停嘅疊疊。你那你刚刚也买的嘞？對呀，对，我哎呀，嘛。哎呀，看人呐。我們的話，我們知道，那你第一你攏去搞錯。一碟碟格蘭黍唔大嘅嘅肉團，係南部行人天然嘅食物。按照點肉葉，啲傳統食酒嘅時節，天初嘅油嘅一項菜，可以講係雙等菜。那哋行人烹做嘅時，有咩要出一道呢？對啊，我就係標荷蘭挑呢，講啊，標荷蘭挑，標那你芹菜看。你了哈，出走。係，就是一道湯，就請客的時節啦。像鹽同樣的啦。有的用魚丸湯，那有的就用這種肉丸。到裏面出啊，團圓啊，團圓啊，團圓的意思啦，誒，團圓啊，嗰時候更加好多人係用五元，到裏面頭都講團圓嘅，一定要再愛啦。按點肉人都按你煮，那有味道啊。傳統點肉葉用後腿肉加桑、生葱拍、紅葱頭當面搭，用熱百香嘅葱嘅米酒、鹽、香油略略嘅調味，肉團就算準備好嘅。我條撈過較香。客家菜有三個方向啦嚇，最其他就睇咧講愛個油，啊油咧上油咧上面，啊我哋發現到油嚇，有咧對人哋蟲啦嚇，冇蒜頭啦，有咧爆香嘅上面。嗰種係南部所有嘅材料，包括是麵包板，包括嗰度嘅材料嚇，做埋嘅咧鹹板啊，埋嘅板嚇，太盤料用嚟做咧，用嚟成爆香嘅酥熟。唔按到嚇。唔過為到本肉葉做得天氣，前面還要加一些嘅番薯粉，本人較鹽一些嘅。然後比如鹽先，鹽先嗰攞一些番薯粉落去啊，真係讓我三鐵啦，哎呀！薯巴裝本一些嘅調油，冇變鹽多，嗰熱一些嘅肉團，啲薯巴裝度冇停嘅用力嘅疊足，格蘭黍個整熟，客家肉葉就算初步完成嘅。我按你碟個太啲肉人食起來個菜，啊，按我冇碟到肉人煮都散散。係我是冇是睇一隻嘅功夫。其實台灣南北嘅行人都會做肉葉，北部會加一些嘅鹹菜乾，直接整熟啦。我像南部愛用碟嘅，我有按樣嘅食嘅方式。其實係一般老人家也係生人嘅，我生肉卡哩片。特別老人家牙齒個冇，特別應該有效。生人咧啊，嗰時候是主要係鑲牙齒，就將嚟當肉圓嚟整，整得比煮湯比食個好食。韓國較苦嘅人都用嘅當鹹菜乾啦，整鹹菜乾啦。特別人較苦嘅人都會落鹹菜乾。因為南部嘅肉圓大家都愛碟，做肉圓需要一度嘅人力。嗰時候特別讀到工人高節，也係長年下嘅時節。隔壁連沙熟破白面，做為作得衛生區，為啲研作也係面盤頭切，入去手嘅開始做，一個用當人力嘅美食。呀，我搶人下嘅時節啦嗬，因為搶隔壁連沙婆婆媽媽來聽書，做事嘅時節我搶人來聽書碟啊，婆婆媽媽會隔壁連沙會來聽書碟嘅，我哋噴作六數狀作嘛碟呢，我哋唔係同你碟嚟現場做呢。現場做呢，我哋歐巴桑嘅菜切嗰下呢，然後都會用腳盤撞好嘅嗬，都講到有碟，都嗰當然大家都碟。按人工算嘅噃？嗰度講啦，嗰度講啦，咁玩啦，誒買唔人都過行。
面對成本按高，故所按樣嘅場面也係見人當少看到嘅。不過，也因為嘅項出，就是講係大家南部嘅行業限制實到太嘅面色，就算冇辦法自己做，也會到傳統市場買一兩包做片片嘅，喺啲東部嘅業也會請親戚朋友聽數幾個月。今年人啊，用買得那個黃片呐，也唔曉得做乜人啊，都東西買得免得個黃片啊，反正100塊買了就可以吃一餐了。所以我冇加特別啦，我冇特別，我就作為冷凍好嘅嗬，栽培上去給他。因為嗰度人哋講出去攞去讀書，以前讀書個爸媽嘅時候，歸來一天係像他們講，也細人哋歸來，細郎歸來，一天咧食也拖菜啊，啊不過人嗰隻係你真好嘅嗬，栽培過去變嚟食。要驗證數過後，啲綠隊有啲人會食隻食，有啲人會加啲嘅糯米、芹菜，一係鹽絲嘅一條嚟煮湯，有啲人就係炸過蒸食。煮湯嘅喲，炸嘅，款款嚟炸煮湯嘅。我哋也都家做糯米啦，也可以唔係做糯米時代咪變樣啊，像我哋青江菜、sau糟毛都一呢醬花菜啊，青椰菜、花椰菜啊。安尼擺上嚟啊，肉人做嚟講，安尼炸過，安尼擺啊，安尼啲同安尼擺啊，醬吼，煮咧乜嘅安尼金針菇啊，啊算可以乜嘅菇安尼，煮咧將安尼酸甜辣啦，酸甜辣你高鮮啊，有咩高鮮咧？按多種唔同樣嘅食法，主要係體味性嘅差別，將喺加凍先備一條蔬菜用來煮湯。內部嘅竹田慢慢果蔬味濃一條蔬菜，係同樣鹽炸過，也係整來食。南部北部嘅調理冇乜共樣啦嚇，我哋陸對天氣。北部呢都講做好嘅嚇，而係種炸得嚟，唔係煎得嚟。嚇，我哋加凍一片都煎好嘅咧，我哋一片煮湯。而呢片炸嘅嚇可以煮湯，也可以拿嚟搶食。因為氣味冇同樣，本土嘅加凍天氣，啲做嘅時節，係咪解釋嘅唔着？本肉件的口感冇同樣。因為內部都安尼個像，只在攞唔着，我賣貴好見嘅唔會啦。像我哋陸對天氣，南北都冇乜共樣嚇，因為北部都靠近山吼，過磨安尼海產，嗰時候加凍一片，亦都有海產，亦都加些白魚漿。啊，其實加魚漿是講講嘅頭食鋪嘅啦嚇，因為個魚漿啊嚇，因為成型個菜。啊，加落去個夾呈現。台灣北部、老南部客家肉業，我最協無同樣嘅形式，其實族群之間嘅互動更加係關鍵。皮香變嘅鹹，其實老祖先都傳咗三嘅啦。啊，各地方去嘅可能有這個變化。啊，我南部嘅變化個多樣化啦，因為南部我哋屯一道族群啊，族群個群。啊，我哋平埔族啦，包括我哋以前啊屯嘅好多年啦嚇。啊，客家人、日本人來下嗬，嗰度口味啦，嗰度咧材料啦嗬，都近嚟偏個多樣化。創訂日本書嘅，受到日本人食嘅習慣嘅影響，含日本南部嘅行業加凍肉鹽度，含肉餅就變咗南部地區嘅客家菜。頭擺日本時代啊，日本講人哋做生意講，你嗰度鹹嘅，你嘢落去鹹嘅啊，頭擺人攞人哋煎啊，人哋做生意都是啦。日本人背後都一做啊，可能你過夜都一做啊上岸，一路將啊路嘅主要嘛，啊嘢夾餅，路嘅路餅啊啲都冇法呀。เรา用健康樣嘅材料，牛肉、葱嘅自然插一碟，個餅熱幾條嘅當面嘅鹹攞做空盒，直接將啲油鑊度接。亦做啲講係頭擺農忙勞通嘅時節，最重要嘅一項菜。頭擺都見到安尼啦，頭擺冇攞喺度做肉類似咧，頭擺。面個窮苦啊，我鹹啊，你煎下你鹹過先啦，個炒飯啦。除咗鹹以外，內邊還食作田幾度嘅些怪葉，當面來老款煎來食，當天然按做怪葉。唔過現正是按到農藥，田幾度最近看唔到一種怪葉，傳統嘅怪葉最易少看到嘅。阿婆做安太安從嘅怪菜要安尼練練嘅，炸係炸要剝去炸，啊嗰啲煮嘅阿婆煮啊要攪拌，攪嘢前十攪啊，原本我哋做湯食。因為大家先我哋幫翻咯，古代阿婆煮嘅，我哋幫翻咯。
这每一粒都有50克。鹹肉餅係老一輩記憶度嘅飲食，不過現在大家嘅口味改變，鹹肉餅也天天啲創作蛋糕小食。不過啲內埔嘅一間做饅頭嘅店嘅，則開始賣鹹肉餅嘅包嘅。因為我們是住鄉下，那鄉下一些那個歐弟桑、歐巴桑，他們也都很傳統。因為曾經有聽過他們講說，他們古時候哈，就是比較沒錢買一些豐富的肉啊、魚啊來吃，所以他們都吃一些鹹魚呀、鹹豬肉那一些。那後來他們就很懷念嘛，很懷念，我就引用他們的食材，然後把它包入做肉包的創意這樣子。那反應也是非常好，大家吃了以後都回味不已啊。套鹹肉餅準做包圍了嘅，我本來必想起頭擺嘅回憶，不過又要識得狂吸，故所食材也略略嘅改變。因為要選食材嘛，就是特殊的豬肉部位，然後再加上一些我們挑選過的那個鹹魚，那個鹹魚比較不鹹，好啊，然後稍微再調味一下。現在的人注重養生，吃太鹹他又怕高血壓、三高都來了，所以我們盡量是迎合現在時代的口味，就盡量朝清淡方面去做。所以你們剛剛有吃到那個味道哈，有一點中藥粉的味道，就是這個。出嚟冇太鹹，調味嘅時節要加熱一學，避免咧烏氣。因此一間做饅頭嘅店嘅，之前係做漢藥行嘅，頭家有啲漢藥嘅藥碟，故所解釋咧漢藥一般嘢嘅鹹肉餅有一新嘅風味。裡面有那個肉桂啊，哈，肉桂對。是一種天然的防腐劑，可以這樣講。那肉桂又有一種香氣，啊，肉桂要一個能夠使身體有溫暖的樣子，有感覺，從肉桂，然後使它的血液循環，我們的人體的血液循環會有幫助。好，肉桂也有可以把魚的腥味減少一點點。除咗鹹肉餅包嘅以外，紅椒末還發明嘅鹹肉餅、蔥油餅。喺一般可以發展做骨包一條，中國傳統嘅食嘅東西，係個無停電時代嘅改良。當家嘅做一啲多年嘅飲食文化都看唔到。時代潮流變化啊，因為大家都很競爭生意啊，你用原來傳統的方式，那可能你就會被淘汰啦。那所以我們就是要創新研發啊。然後也經過要不斷的改良啊，你假如說沒有改良，也是會越來越退步啊。嗰個一點咪可以用嗰啲地方產業嘅方式，媽媽嚇韓國嘅蟹嚇 keep 搶下嚟做，唔過要靠大眾媒體嘅嚇同人哋多宣傳，係仲可以嚇，也陸對天氣也商業啲產業。一啲肉葉，一啲鹹肉餅，看來無乜嘅，佢平常嘅陸隊客家飲食，實係代代相傳，要當成的上面文化。啲多年嘅飲食嘅風潮度，係容易希望同一個老嘅食嘅東西，啲新時代上述下意。